ބޮޑުދައިތަ ކިހިނެއް ތިކޮޅު ކެއުމުގެ ކަންތައްތައް؟ އޯކޭ. ކެއުމާ ހުރިހާ ކަމެއް ހަމަ ރަނގަޅަށް ދަނީ. ކިހިނެއް ދެން ދަތުރުގެ ދެން ކޮންބައެއް އޮތީ؟ އޯކޭ، އޯކޭ. އެހެންވީމަ ވަރަށް ސަލާމް. މިވަގުތަށް ހަމަ ބޭއްވީ. އޯކޭ. ކޮބާ ބޮޑުދައިތަގެ ހާލު ކިހިނެއް ވަނީ؟ ރަނގަޅު؟ ބޮޑުދައިތަ އަނެއްހެން ހަމަ ވަރަށް ރަނގަޅު. ދެން މިހާރު އެ ތައްޔާރުވަނީ. އެ ފުރަނީ މިހާރު. މިއަދު މި އަށްވަނަ ދުވަސްވީމަ މިއަދު މިހާރު ރެޑީވާނީ ހުރިހާ ޙައްޖުވެރިން ވެސް މިނާއަށް ދިޔުމަށް. ދެން ޙައްޖު ކުރާ ތިން ގޮތެއް، ތިން ގޮތަށް ކުރާ މީހުން ވެސް މިއަދު ހަމަ ރެޑީވެގެން ދާނެ. ދެން މީގެ ތަފާތަކީ ދިވެހިރާއްޖެ މިދާ މީހުން މި ކުރަނީ ތަމައްތުޢުކޮށް. އެމީހުން މިއަދު އިޙްރާމް ބަންނާނެ ޙައްޖަށް. އެ އަށްވަނަ ދުވަހުގެ ޟުޙާގެ ވަގުތުގަ. ތަމައްތުޢުކޮށް އެއީ؟ އެއީ އެއްކަ އުމްރާއަކާ އެއްކޮށް، އުމްރާއަކާ އެއްކޮށް ފުރަތަމަ ގޮސް އުމްރާ ކޮށްފަ ނިންމާފަ ދެން މަޑުކޮށްފަ މި އަށްވަނަ ދުވަހު މި ޙައްޖުގެ އަޅުކަމަށް ނިޔަތްގަނެގެން މައްކާއިން އިޙްރާމް އަޅައިގެން ދިވެހި ބޭފުޅުން ދެން ބޮޑުދައިތަ މިއަދު ހަމަ ރެޑީވެގެން އެދަނީ މިހާރު މިނާއަށް ދާން. ދެން ގޮއްސަ މެންދުރު މިއަދު އަސުރު މަޣްރިބް އިޝާ މި ނަމާދުތައް ގަސްރުކޮށް ކުރާނެ. ކޮށްފަ އަށްވަނަ ދުވަހުގެ ރޭ މިރޭ އެއްކޮށް މަޑުކުރާނެ. މިނާގަ މަޑުކޮށްފަ ފަތިސް ނަމާދު މިނާގަ ކޮށްގެން ދެން ދާން ފަށާނެ ނުވަވަނަ ދުވަހު އަރަފާތުގެ ބިމަށް. އެހެން އެއީ މިރޭ ނުވަތަ މިއަދު ގޮސް މި އަށްވަނަ ދުވަހުގެ ކަންތައްތައް ކުރިއަށް ދާނެ ގޮތަކީ އެއީ އެކޮޅު. އޯކޭ، ދެން މި ތިން ނަމާދު އެއްކޮށް ކުރެވޭނެ؟ ގަސްރުކޮށް ކުރާނެ، ޖަމުކޮށްނެއް ނޫން. އޯކޭ. އެހެން ފުރަތަމަ ކުރާނީ އަސުރު ނަމާދު ކޮށްފަ. ފުރަތަމަ މެންދުރު. އެހެން މިހާރު މައްކާއިން މި ދަނީ ގާތްގަނޑަކަށް ފަތިސް ނަމާދަށް ފަހުގަ ޟުޙާގެ ވަގުތުގަ މިނާއަށް ދާން. ދެން ގޮސް ދެން އިންނާނެ މެންދުރުތައް. އެހެން މެންދުރު، އަސުރު، މަޣްރިބް، އިޝާ. ދެން ގަސްރުކޮށް ކުރާނެ އެކަމް ޖަމުކޮށްނެއް ނޫން ކުރާނެ. އަދި އެތަނުގައި ތިބޭ ވަގުތުގަ ހަމަ ޒިކުރު ކުރުމާ މިކަންކަމުގަ ވަގުތުތައް ހޭދަ ކުރާނެ ޙައްޖުވެރިން. ދެން ޙައްޖުގެ ވަރަށް ގިނަ މަޝާޢިރުތަކުގަ މަޑުކުރާ ވަރަށް ގިނަ ތަންތަން އެބައިނދޭ. މިނާގަ ވިޔަސް މުޒްދަލިފާގަ އަރަފާތުގަ ދެން އެ ތަންތަނުގަ މަޑުކުރާއިރު ބޮޑަށް ޒިކުރު ކުރުން މި އޮންނަނީ ހަމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ދެން ހަމަ މުޅި އެ ކޮންމެ މަޑުކުރާ މަޑުކުރުމެއްގަ ޤުރުއާން ކިޔެވުމާ ޒިކުރު ކުރުމާ، ޤުރުއާން ކިޔެވުމާ، ޒިކުރު ކުރުމާ، ދުޢާ ކުރުމާ، ބޮޑު އަޅުކަމެއްގަ ތައް. ކިހާ ވަގުތެއް މި ހޭދަވަނީ ގާތްގަނޑަކަށް؟ މުޅި ޙައްޖަށް. މުޅި ޙައްޖަށް ގާތްގަނޑަކަށް ބަލަމާ އަށްވަނަ ދުވަހުން ފެށިގެން ގޮސް 13 ވަނަ ދުވަހާ ހިސާބަށް. އެއީ ޙައްޖުގެ މި ދާ މުއްދަތަކީ. މާކަ ގިނަ ދުވަހެއް ނޫން. އެހެންމަ އެ މުއްދަތުގަ މުޅިން ހަމަ އަޅުކަމާ ގުޅުން ހުރި، ސީދާ ގުޅުން ހުރި ކަންކަން މިދަނީ.